요시. 아까 한 거? 빼랑. 뭐야? 나 몰라. 요시를 못 해요. 빼랑. 빼랑. 요시 비슷해요. 나중에 보면 팬분들이 또 비교해서 올려주니까. 이게 혈로 딱 네모대가 있거든요. 요시 알죠? 공룡. 맞아요. 마리오가 타고 다니는. 타고 다니는 거. 가다. 빼랑. 다 하지 형. 빼랑. 해봐. 빼랑. 소리가 다르잖아. 너는 무슨 그 염수줄. 빼랑. 나는 빼랑. 염소라고? 빼랑. 이 코에 걸릴 수가 있어요. 빼랑. 네. 와 진짜 똑같다. 난 네가 정말 좋아 도라에몽. 대나무 헬리콥터. 수요일날 하는 히든 스테이지 많은 시청 부탁드려요. 대나무 헬리콥터. 물라에몽. 최화정 선배님의 뭘 해도 되는 초대석에 나오는 아스트로와 아이디 많이 사랑해주세요. 잘한다. 와. 귀엽네. 동그라미 땡 완두콩에 싹이 나서 화분이 한 개. 동그라미 땡 완두콩이 싹이 나서 화분이 한 개. 동그라미 땡 완두콩이 싹이 나서 대나무 헬리콥터. 동그라미 땡 완두콩이 싹이 나서 대나무 헬리콥터. 미리 진짜 잘하긴 하네요. 아니 그 포인트가 있잖아요. 아직 어려서 애기 펭귄이라 채소를 별로 안 좋아해요. 아, 그래서 네네. 칭얼대는 거. 네네네. 채소를 싫어하는 핑구의 찡얼거림. 아니 근데 나 진짜 똑같아. 화낸 거. 채소 먹기 싫다고. 아 채소 먹기. 만화 젤리 같은 거. 좀 이따 가해 있어요. 힘내세요. 그리고 네 면접이 있으니 힘내시고 가위가위보 하자고요? 가위가위보 하나 둘 셋 가위바위보. 아 이겼다. 제가 네 팬분들의 심리를 다 알기 때문에 다 빠레됐을 것 같습니다. 보자기 옆에서 뭐 하는지 모르겠어요. 저도 이상해요. 하바나 핑구예요. 아, 오, 비행기가 업그레이드 됐네.
잘하는데? 우리 곁에 매직키는 마술이. 야, 매직키드 마술을 모르다니. 그 할아버지 멋있으셨네. 이렇게 하면. 이하 간자 간자 왕간자 참미쳐요 못하 묻겠죠. 갑자기 카트라이더로 바뀌었어. 사나 감자 먹고 싶다. 갑자기 감자야 이래서 감자 먹고 싶네. 찐감자. 감자 왕자. 아, 왕자. 감자 왕감자 정말 정말 좋아요. 뭐다 먹겠죠. 라키야 또 곡도 만드니까. 또 만드니까 곡 만들 때 좀 집중하라고. 오르골 같은 거. 잘겠다. 더 신경 쓰겠네 그걸로. 아마 바람 소리가 들리는 이유가 제가 폰을 들고 뛰고 있어서 소리가 날 거예요. 힘드냐고요? 우리 콘서트보다 안 힘들어요. 네, 헥헥거리는 강아지 같다고요? 아니죠. 강아지는 좀 더 빠르잖아요, 호흡이. 이렇게 하는데 저는 이렇게 한답니다. 달라요, 달라.